继续来关心巴勒斯坦的武装组织哈马斯，七十的时阵指控以色列违反停火协议，拜六要释放的人质甲交换的犯人嘛会暂时冻点。以色列总理纳坦雅胡强调讲，伤害以色列人质的人都要付出代价，而且以色列军方讲，面对任何的情形，部队已经拢准备好势啊。 示威的民众手拿着连接转来标语，伫以色列第二大城特拉维背路的一批，希望和哈马斯掠去的连接会当赶紧转来，因为哈马斯吹袭指控以色列违反停火协议，所以暂缓这礼拜六要释放以色列连接甲换犯人的作业。I don't care what they say. They all need to come home now. Every single person that doesn't belong there needs to come home now. Every single one of them. No need to delay nothing. Send them all home. 哈马斯本来是要放更加侪以色列连接来换巴勒斯坦的犯人，不过哈马斯军事部门发言人指控以色列发现巴勒斯坦人登记加沙北部，并且炮击巴勒斯坦人，一个组织人道主义援助进入加沙。以色列也批评哈马斯违反停火协议，只是军方伫加沙甲国内保持相关顶级的备战状态。以色列总理纳坦雅胡伫咧国会发表谈话时阵强调，伤害以色列人质的人会付出代价。 מהמראות הקשים של חטופינו ששוחררו בשבת האחרונה. מי שאחראי על כך ישלם על כך. מי שפוגע בחטופינו, דמו בראשו. 纳坦雅胡的谈话和反对派议员各边插灯，因大声喊讲纳坦雅胡和以色列连接死亡。因也对美国总统川普讲，美国要控制加沙，加沙民众正受气，讲加沙唔是当交易的商品。 والله الرئيس الامريكي انا بالنسبه لي وجهه نظري بهات من قله الموت غزه لا هي عقار ولا هي بيت عباره عن بيت ولا شقق ولا عماير استثمار غزه هاشم احنا من يوم الدين عايشين فيها 定礼拜六被放在3位连接，因贵人拢散一连。 不过，伫哈马斯宣布暂缓释放连接进前，以色列媒体所做的民调显示，有67%的人希望停火协议进入下一阶段，反对的只个19%。公司新闻张伟玲、吴其昌编辑。